సో ఫ్రెండ్స్ డెమో చూసారు కదా! ఫుల్ సాంగ్‌తో చూడండి. మన టెలిగ్రామ్ గ్రూప్‌లో ఉంటది. లేదా ఇన్‌స్టాలో ఉంటది. అక్కడి నుంచి ఫుల్ సాంగ్‌తో చూడండి. తప్పకుండా ఇన్‌స్టాలో అండ్ టెలిగ్రామ్‌లో ఉంటది. తప్పకుండా అక్కడి నుంచి ఫుల్ సాంగ్‌తో చూడండి ఫ్రెండ్స్. ఎక్సలెంట్ వచ్చింది వీడియో. చూసారు కదా డెమో. సూపర్ అంటే సూపర్‌గొచ్చింది. కాపీరైట్ ప్రాబ్లమ్ వల్ల సాంగ్‌ని మ్యూట్‌లో పెడుతున్నా. సో కొంచెం సాంగ్ వినిపించి మొత్తం సాంగ్‌ని మ్యూట్‌లో పెట్టిన. సో ఫుల్ సాంగ్‌తో చూడండి. మన టెలిగ్రామ్ గ్రూప్‌లో ఉంటది. లేదా ఇన్‌స్టాలో ఉంటది. అండ్ వీడియో నచ్చితే లైక్ చేయండి అండ్ కామెంట్ చేయండి. కొత్త వాళ్ళు సబ్స్క్రైబ్ చేసి పక్కనున్న బెల్ ఐకాన్‌ను ఆన్ చేయడం మాత్రం మర్చిపోకండి ఫ్రెండ్స్. ఒక లైక్ అండ్ ఒక కామెంట్ తప్పకుండా చేయండి. సో ఇలాంటి వీడియోస్ ఇంకా కావాలి అనుకుంటే తప్పకుండా కామెంట్ చేయండి. మన ఛానల్‌ని సబ్స్క్రైబ్ చేసుకోండి. సో ఇప్పుడు ఈ వీడియోని ఎలా క్రియేట్ చేయాలో ఇప్పుడు చూద్దాం ఫ్రెండ్స్ ముందుగా 3 లింక్స్ ఉంటాయి. సో లిరికల్ ప్రాజెక్ట్ ఉంటది, ఫుల్ ప్రాజెక్ట్ ఉంటది, ఫోటో ప్రీసెట్ ఉంటది. మూడిటిని ఎక్స్‌పోర్ట్ చేసుకోండి ముందుగా. ఇంపోర్ట్ చేసుకున్న తర్వాత ముందుగా ఫుల్ ప్రాజెక్ట్ ఉంది కదా! దీన్ని ఓపెన్ చేసుకోండి. సో ఫుల్ ప్రాజెక్ట్ ఓపెన్ చేస్తే ఈ విధంగా వస్తుంది. సో చూసారు కదా! జస్ట్ ఫోటోస్ మాత్రమే ఉంటాయి. బ్యాక్‌గ్రౌండ్ ఫోటోస్. సో ఇప్పుడు దీనికి మన ఫోటోస్ యాడ్ చేసుకుందాం. సో బ్యాక్ వచ్చేసేయండి. బ్యాక్ వచ్చి ఫోటో ప్రీసెట్ అని ఉంటది. ఓపెన్ చేసి సెలెక్ట్ ఆల్ చేసుకోండి. కాపీ 5 లేయర్స్ కాపీ చేసుకోండి. బ్యాక్ వచ్చి ఫుల్ ప్రాజెక్ట్ ఓపెన్ చేసి సో ఇక్కడ పేస్ట్ చేసుకోండి. 5 లేయర్స్ పేస్ట్ చేసుకుంటే ఇప్పుడు కెమెరాని ఆన్ చేసుకోండి. సో కెమెరాని ఆన్ చేసుకుంటే ఈ విధంగా వస్తుంది. సో చూసారు కదా! ఈ విధంగా వస్తుంది. సో ఇప్పుడు ఒకవేళ మీకు ఇక్కడ ఫోటోస్ చేంజ్ చేసుకోవాలి అనుకుంటే ఇప్పుడే చెప్పేస్తా చేంజ్ చేసుకోవచ్చు. సో ఇప్పుడు ఫస్ట్ బిట్ మార్క్ దగ్గర ప్లస్ ఐకాన్ మీడియా. సో మీకు నచ్చిన మీ ఫోటో కావచ్చు, ఏదైనా ఫోటో. నేను ఎగ్జాంపుల్‌గా ఏదో ఒకటి ఫోటో యాడ్ చేసి చూపిస్తా. ఈ ఫోటో యాడ్ చేస్తా. సో దీన్ని ముందుగా ఎంతవరకు బిట్ మార్క్ ఉందో అంతవరకు యాడ్ చేసుకోవాలి. సో అంతవరకు యాడ్ చేసి సో ఇప్పుడు దీనికి ఏం చేస్తారంటే కింద ఫోటో ఉందిగా దీన్ని టచ్ చేసి కాపీ చేసుకోండి. కాపీ లేయర్ చేసి పైన దానికి పేస్టు టైల్ పక్కన ఆరో మార్క్ టచ్ చేసి కలర్ తీసేసి పేస్ట్ చేసుకోండి. సో పేస్ట్ చేస్తే ఈ విధంగా వస్తుంది. సో చూసారు కదా! ఈ విధంగా వస్తుంది. సో కింద ఫోటోని డిలీట్ చేసేయండి. సింపుల్ ఫ్రెండ్స్. సో ఈ విధంగా వస్తుంది. సో ఇప్పుడు సెకండ్ ఫోటో కూడా సేమ్ ప్రాసెస్ ప్లస్ ఐకాన్ మీడియా ఇంకో ఫోటో దీన్ని కూడా బిట్ మార్క్ దగ్గర ఎంత ఉందో అంతవరకు డ్రాగ్ చేసుకోండి. సో కింద ఫోటోని చూసుకోండి అంతే డ్రాగ్ చేసి ఇప్పుడు కింద ఫోటో ఉంది కదా దీన్ని కాపీ చేసుకోండి. కాపీ లేయర్ చేసి పైన దానికి పేస్ట్ ట్రైల్ పక్కన ఆరో మార్క్ టచ్ చేసి కలర్ తీసేసి పేస్ట్ చేసుకోండి. సో ప్రతి ఫోటోకి సేమ్ ప్రాసెస్. ఒకవేళ చిన్న పెద్దగా అయితే ఇట్లా జూమ్ చేసుకోండి ఈ విధంగా. సో ఇప్పుడు దీన్ని ఇట్లా పెట్టేస్తే సింపుల్‌గా వచ్చేస్తుంది. సో చూసారు కదా! ఈ విధంగా యాడ్ చేసుకోండి. సో ప్రతి ఫోటోకి సేమ్ ప్రాసెస్. కింద ఫోటోని డిలీట్ చేసేయండి. సో లాస్ట్ వరకు సేమ్ ఉంటాయి. 5 ఫోటోస్ వస్తాయి. 5 ఫోటోస్‌కి సేమ్ ప్రాసెస్ ఉంటది. ఇలాగే యాడ్ చేసుకోండి. సో ఇప్పుడు ఫోటోస్ యాడ్ చేయడం కంప్లీట్ అయిపోయింది కదా! ఇప్పుడు దీనికి లిరికల్ యాడ్ చేద్దాం. సో దానికోసం మళ్ళీ బ్యాక్ వచ్చేసేయండి. బ్యాక్ వచ్చి లిరికల్ ప్రాజెక్ట్ ఉంటది. దాన్ని ఓపెన్ చేసుకోండి. సెలెక్ట్ ఆల్ లేయర్స్ అని ఉంటది. సో సాంగ్‌తో సహా కాపీ చేసుకోండి. కాపీ 29 లేయర్స్ కాపీ చేసుకోండి. కాపీ చేసి బ్యాక్ వచ్చి ఫుల్ ప్రాజెక్ట్ ఓపెన్ చేసి సో ఇక్కడ పేస్ట్ 29 లేయర్స్ చేసుకోండి. ఇప్పుడు కెమెరాని ఆన్ చేసుకోండి. సో ఇప్పుడు చూడండి ఏ విధంగా వస్తుందో. సో లిరిక్స్ వస్తది. ఫోటోస్ వస్తాయి. అన్నీ వస్తాయి ఫ్రెండ్స్. సింపుల్‌గా వీడియోని ఎడిట్ చేసుకోవచ్చు. సో ఇక్కడ మధ్యలో నా పేరు ఉంటది. దీన్ని ఎడిట్ చేసుకోవచ్చు. మీ పేరు యాడ్ చేసుకోవచ్చు దీంట్లో. సో ఇక్కడ చూసారు కదా! మనోహర్ కనక్ అని ఉంటది. దీన్ని కూడా ఎడిట్ చేసుకోవచ్చు. సో సింపుల్‌గా వీడియోని యాడ్ చేసుకోవచ్చు. సో ఒకవేళ అర్థం కాకపోతే మళ్ళీ రిపీట్ చేసుకొని వీడియోని చూడండి. సింపుల్‌గా అర్థమైపోతుంది. వీడియో కూడా ఈజీగా చేసుకోవచ్చు. సో చూసారు కదా ఫ్రెండ్స్ వీడియోని ఎలా క్రియేట్ చేయాలో. వీడియో నచ్చితే లైక్ చేయండి అండ్ కామెంట్ చేయండి. కొత్త వాళ్ళు సబ్స్క్రైబ్ చేసి పక్కనున్న బెల్ ఐకాన్‌ను ఆన్ చేయడం మాత్రం మర్చిపోకండి. నా కోసం లైక్ అండ్ కామెంట్ తప్పకుండా చేయండి. సో ఇప్పుడు ఆల్మోస్ట్ వీడియో కంప్లీట్ అయిపోయింది కదా ఫ్రెండ్స్. ఇప్పుడు షేర్ ఐకాన్ మీద క్లిక్ చేసి మంచి క్వాలిటీలో ఈ వీడియోని ఎక్స్‌పోర్ట్ చేసుకోండి. థాంక్ యూ ఫ్రెండ్స్. థాంక్ యూ ఫర్ వాచింగ్. నెక్స్ట్ వీడియోలో మళ్ళీ కలుద్దాం. అంతవరకు టేక్ కేర్. జై హింద్.